바람이 약한 선풍기 4,600원 들여 고치기. 일단 그 다음에는 2단 콘덴서 1,600원, 배송비 3,000원. 3단 1, 2, 3단의 바람의 세기가 일정합니다. 이거는 곧 즉 선풍기의 1단, 2단, 3단 할 적에 전류의 흐름을 갖다가 조절하는 콘덴서가 아마 그 고장이 난 것 가지고 지금 이렇게 콘덴서를 하나 구입을 했습니다. 그래서 또 해서 오늘 도착했길래 한번 이거를 뜯어서 한번 교환을 해볼까 합니다. 먼저 분해를 시작했습니다. 선풍기마다 콘덴서 규격이 다르니 이 선풍기 날개를 고정하는 이 조임 매트는 이거는 이건 반대 방향입니다. 콘덴서 규격을 확인 후 오른쪽으로 돌리면은 조임이 풀리고 왼쪽으로 돌리면 규격이 같은 제품을 구입하여야 합니다. 이걸 꺼내고 이건 정상 이렇게 놓고서 그 다음에는 뭘 하느냐 이 커버를 있는 고정시킨 매트를 먼저 넣고 그리고 그다음에 뒷면에 그런 다음 뒷면을 뺍니다. 그리고 쫙 하면 바로 이 녀석이 고장이라는 겁니다. 이 녀석이. 그래서 요 보면은 수치가 똑같은 거, 똑같죠 규격이. 똑같은 규격입니다. 요 450볼트는 AC 400 출력을 이야기하는 거고 똑같습니다. 이것을 넣어서 이거는 일단은 여기다 놓고 그다음에 이거를 먼저 옮겨 놓고 됐고 그런 다음에는 자 지금 교환이기 때문에 이 원래 나오는 걸 이렇게 납땜을 해서 이게 선이 연결되어 있는데 이걸 잘라서 해야 됩니다. 그리고 그다음에는 잘 나오면 되죠. 또 역시 뭐요? 운동하는 거 가져가다가 아직 박아버리는 거야.
구 마지막 구 어이구 바람 세다. 딱 하고 어씨 좀 마지막 아우 성공. 그리고 일단 콘덴서 출력이 이제 제대로 되는 거. 2단, 3단. 소리가 달라. 성공. 버리지 않고 선풍기 하나 버렸네.